আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছে আমি রফিকুল ইসলাম কামাল। করোনার কারণে হিরবার বাড়ানি অইছে দেশর সব স্কুল, কলেজ আর ভার্সিটির ছুটি। পয়লা বারর লাখান আরম্ভ অইছে সিলেট two direct Cox's Bazar flight. November মাসর 17 তারিখ আরম্ভ অর সিলেট থাকি মাস্কাটর রিটার্ন ফ্লাইট। গেছে কাইলর আগর দিন থাকি ধরা পড়া বাড়ছে নয়া করোনা বেমারি, কমছে মানুষ মরা। সিলেট শহরো অভিযান চালাইয়া 107টা গাড়ি আটকানি আর 49টা মামলা দিছে ট্রাফিক পুলিশে। 2 দিন উদি দিয়া হিরবার করোনা বেমারে মানুষ মরার খবর মিলছে সিলেটো। অতবিল হুনছিলা শিরোনাম, অখন হুনবা পুরা খবর। করোনার কারণে দেশর সব স্কুল, কলেজ আর ভার্সিটির ছুটির সময় আরবার বাড়ানি অইছে। নয়া ঘোষণা মতো শিক্ষা প্রতিষ্ঠান বন্ধ থাকবো ডিসেম্বর মাসর 19 তারিখ পর্যন্ত। আইজ বৃহস্পতিবার শিক্ষা মন্ত্রণালয় থাকি সংবাদ বিজ্ঞপ্তি পাঠাইয়া ই ছুটি বাড়ানির কথা জানানি অইছে। করোনা ভাইরাসর কারণে গেছে মার্চর 17 তারিখ থাকি দেশর সব শিক্ষা প্রতিষ্ঠান ছুটি দিয়া রাখা অইছে। পয়লা থাকি কয়েক দফা ই ছুটি বাড়ানি অইছে। সবশেষ দেওয়া ঘোষণা মতে ছুটি আছিল নভেম্বর মাসর 14 তারিখ পর্যন্ত। ই ছুটির সময় শেষ অইবার আগেউ হিরবার ছুটি বাড়ানি অইছে ডিসেম্বর মাসর 19 তারিখ পর্যন্ত। করোনা ভাইরাসর কারণে শিক্ষা প্রতিষ্ঠান অকল খোলা সম্ভব না অওয়ায় বাতিল করা অইছে PSC, JSC, JDC পরীক্ষা। একউ কারণে ই বছর এইচএসসি পরীক্ষাও অর না। বাংলাদেশর ডোমেস্টিক ফ্লাইটর নয়া ইতিহাস অইছে সিলেট। পয়লা বারর লাখান সিলেট two direct Cox's Bazar ফ্লাইট দেওয়া আরম্ভ অইছে। এর আগে কুনু সময় সিলেট থাকি ডাইরেক্ট কুনু ফ্লাইট কক্সবাজার গেছে না। বিমান অফিস থাকি জানা গেছে, বৃহস্পতিবার বেইল 12টা বাজার ঠিক 10 মিনিট আগে বিমানর dash 8 প্লেন উসমানী এয়ারপোর্ট থাকি কক্সবাজার রওয়ানা দিছে। পয়লা ফ্লাইটো 68 জন প্যাসেঞ্জার থাকবা করি জানা গেছে। অখন থাকি প্রতি মঙ্গলবার বেইল 11:45টার আর প্রতি বৃহস্পতিবার মাদান 12টা বাজার 5 মিনিট আগে সিলেট টু কক্সবাজার ফ্লাইট যাইবো। আর কক্সবাজার টু সিলেট ফ্লাইট প্রতি হাফতার রবিবার মাদান 12টা 5 মিনিট আর মঙ্গলবার মাদান 1:45টার সময় ছাড়া অইবো। ইবায়দি সিলেট থাকি মাস্কাটর রিটার্ন ফ্লাইট আরম্ভ করের ইউএস বাংলা এয়ারলাইন্সে। সামনর 17 তারিখ থাকি সিলেট মাস্কাট সিলেট লাইনো হাফতাত দুইটা ফ্লাইট চালাইবো তারা। ইউএস বাংলা জানাইছে, হাফতার প্রতি মঙ্গল আর শুক্রবার হাইঞ্জা 7টার সময় উসমানী এয়ারপোর্ট থাকি ফ্লাইট যাইবো মাস্কাট। অউ দুই দিনউ মাস্কাট টু সিলেট ফ্লাইট ছাড়া অইবো রাইত 11টার সময়। পুরা দেশো গেছে 2 হাফতা ধরি হিরবার করোনা বেমার ছিটকানি বাড়ছে। মাঝখানো কয়দিন দেশো ই বেমার কমি গেছিল। গেছে কাইল একদিনে ই বেমারে নয়া রুগী মিলছে আরো 1800র উপরে। একউ দিন ই বেমারর রুগীও বালা অইছইন 1700র উপরে। ইবায়দি দেশো গেছে কাইলর আগর 2-3 দিন থাকি মানুষ মরা কিছুটা কমছে। গেছে কাইল করোনা বেমারে মারা গেছইন আরো 13 জন। দেশো অখন পর্যন্ত হকলতায় মারা গেছইন 6140 জন। বৃহস্পতিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনা আপডেটর খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠানি বিজ্ঞপ্তিত জানানি অয়, গেছে কাইল দেশর 117টা ল্যাব মিলাইয়া পরীক্ষা করা অইছে 17,112 জনর শরীলর স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1845 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে হক্কলতায় 4,27,198 জন। গেছে 24 ঘন্টায় মারা যাওয়া 13 জনর মাঝে নয় জন বেটা আর চাইর জন বেটি মানুষ। অউ লইয়া দেশো ই বেমারে মারা গেলা 6144 জন। ইবায়দি দেশো গেছে 24 ঘন্টায় একলগে আরো 1737 জন করোনা বেমার থাকি বালা অইছইন। দেশো হকলতায় অখন পর্যন্ত ই বেমার থাকি বালা অইছইন 3,44,868 জন। সিলেট শহরো অভিযান চালার ট্রাফিক পুলিশে। আইজ বৃহস্পতিবার হারাদিন সিলেট শহরো অভিযান চালাইয়া 107টা গাড়ি আটকানি অইছে আর মামলা করা অইছে 49টা। জানা গেছে, সড়কো গাড়ি ঘোড়া যাতে ঠিকমতো চলে, এর লাগি সড়ক পরিবহন আইন 2018 বাস্তবায়ন করার লাগি মাঠো নামছে সিলেট মেট্রোপলিটন পুলিশর ট্রাফিক বিভাগ। ই অভিযান আরম্ভ অইছে গেছে কাইল বুধবার। অভিযান চালানির লাগি শহরর তেমুখী বাইপাস, লাক্কাতুরা বাজার, সুরমা বাইপাস, আলমপুর ফাঁড়ির সামনে, ফারাইরচক পয়েন্ট, আম্বরখানা আর শেখঘাট পয়েন্টো স্পেশাল চেকপোস্ট বওয়ানি অইছে। কাগজ ছাড়া গাড়ি, মোটরসাইকেলো তিনজন আর হেলমেট ছাড়া চালানিত দেখলেউ অভিযান চালানি অর। ই সময় মানুষরে সড়ক পরিবহন আইন মানিয়া চলার লাগি মাইকিং করিয়াও হুঁশিয়ার করা অর। সিলেট বিভাগো মাঝখানো 2 দিন উদি দিয়া হিরবার করোনা বেমারে মানুষ মরার খবর মিলছে। গেছে কাইল ই বেমারে সিলেটো একজনর দম গেছে। ইবায়দি গেছে 24 ঘন্টায় রুগী মিলছে আরো 31 জন, আর বেমার থাকি বালা অইছইন 55 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হক্কলতায় 14,072 জন। বিভাগর চাইর জেলার মাঝে সিলেট জেলাত আছইন 7968 জন, সুনামগঞ্জো 2432, হবিগঞ্জো 1862 আর মৌলভীবাজার জেলাত আছইন 1810 জন রুগী। গেছে 24 ঘন্টায় সিলেট বিভাগর আরও 55 জন রুগী করোনা বেমার থাকি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 12,773 জন। মাঝখানো 2 দিন উদি দিয়া গেছে কাইল করোনায় জান নিছে সিলেট জেলার আরও একজনর। অখন পর্যন্ত বিভাগো হক্কলতায় বেমারে মারা গেছইন 238 জন। ই মারা যাওয়া মানুষ অকলর মাঝে আছইন সিলেট জেলার 175 জন, সুনামগঞ্জর 25, হবিগঞ্জর 16 আর মৌলভীবাজারর 22 জন। রবিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা বেমারে পড়িয়া হাসপাতালো ভর্তি আছলা 57 জন। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর, লগে থাকার লাগি হকলরে ধন্যবাদ।